안녕하세요. 기비순이랑 언니차입니다. 오늘은 제가 오랜만에 카트라이더를 해보도록 하겠습니다. 오늘 아케보드판에서 악당 자켓 해보도록 할게요. 자, 바로 렛츠 고! 제가 제일 좋아하는 맵이 도둑잡기. 한번 시작해보도록 하겠습니다. 이게 뭐하는 것 같다. 도둑을 잡는 게 일단 뭐냐 나만 잘하고 애를 못하는 에이시대. 오 중구 왔다. 중구 잘 잡았다. 잡고 죽여. 얘가 뭐 얘가 뭐 의미를 줬는데. 아 이씨 네가 왜 밑에 있어? 죽겠다. 이거 들었다. 그다음 누구냐? 맨날 죽었다 한 마리 잡고 그리고 내가 열심히 애들은 6마리 잡았는데 눈 죽여. 눈 죽여. 난 100점인데
좋았어. 난 상점 공격. 상점 공격하다가 죽었다. 팀원아 지금 뭐 하는 거야? 가서 상점 이동. 아 저거 먹어요. 안돼. 양주 포기야. 상주 포기야. 예스! 우리 팀이 승리했습니다. 오, 저 사람이 고수가 아니에요.